안녕하세요! 오늘은 치티맛을 잘 먹었다! 치티맛을 잘 먹었어요 치티맛을 많이 먹으면 맛있었어요 치티맛을 많이 먹고요 치티맛이 잘 먹었을 텐데 치티맛을 많이 먹었을때 오징어 치즈볼 치킨은 쫄깃쫄깃해요 치킨은 너무 맛있어요 치킨은 진짜 맛있어요 치킨은 더 맛있어요 치킨은 더 맛있어서 맛있을 것 같아요 팽이버섯 팽이버섯 치즈볼 계란 저는 졸업해요 각각의 고추냉이가 정말 맛있어요 설탕이 고추냉이가 너무 좋아요 오늘의 맛은 정말 맛있습니다 면이 정말 맛있어요 면이 진짜 맛있어요 면이 너무 맛있어서 먹으면 더 맛있었어요 면이 정말 맛있어요 면이 너무 맛있어서 먹으면 더 맛있었어요 매운 바삭바삭 마카롱 야만두 팽이버섯 아이스크림